โต อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่เหลียวแล ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ กุวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลาย แตกตื่นมืนต๋าขึ้นมาแล้วก็มางมงมซวามซวามหาเครื่องฮับโทรศัพท์วิทยุก็ต๋ามเนาะ ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนลุงใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่นค่อนคืน หมอกหังมะหังแมนจะแจ้งก็บ่แจ้งง่ายๆ เลยนะ หมอกเปิ้นหลับโมนเนี่ยเนาะ พักผ่อนสายต๋า แต่ว่าคนเฒ่าคนแก่เฮานี่ตื่นมานี่ก็เป๋นอันว่าบ่หลับแล้วนะ คุบคุบขาบขาบ ขาบหนูขาบไหนอยู่ในตี้นอนน่ะนะ ก็เลยมาเปิดวิทยุฟังรายก๋านตุ๊ลุงไปเนาะ ประคับประคองหื้อมันแจ้ง แจ้งดีควายงามค่อยลุก เดี๋ยวนี้ลุกมาแล้วก็บ่จั่งจะเยะจะได้เนาะ เดี๋ยวก็ลูกหลานเขาหลับก็เขาตื่นนี่นะ เขาไปเยียะก๋านมาหมอยวันค่ำเนาะ พักเอาบ่าเอาแฮง แล้วก็แจ้งมาก็จะได้ทำหน้าตี้แต่ละก๋านไผก๋านมันไป บางพ่องก็บกดินสินตอฮับจ้างอ้างบ่าย บางพ่องก็นั่งอยู่ตี้ออฟฟิศอยู่ในห้องแอร์ บางพ่องก็เป๋นครูเป๋นบาราชก๋านนี่กะนะ ต๋ามหน้าตี้ก๋านไผก๋านมัน หน้าตี้ไผหน้าตี้มัน ธรรมะก็คือหน้าที่นะ ทำกั๋นไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีหน้าตี้ลุกมาเมื่อเจ๊าเอ๊ะกะ ก็มาจัดรายก๋านต๋ามตี้ครูบาอาจ๋ารย์เปิ้นมอบหมายถวายเวลาหื้อมา ตุ๊ลุงก็มาทำหน้าที่ หน้าที่ก็คือธรรมะเอ้ยนะ ศรัทธา ก็มาสรรหาเสาะหาคติธรรมคำคมต่างๆ ค้นคว้าเนาะ ทำก๋านบ้านไว้แล้วก่อน ถึงจะมานำเสนอหื้อศรัทธาได้ฟังกั๋นเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืน ตุ๊ลุงก็จะนำไหว้พระเกินเน้อ เปื้อความเป๋นสิริเป๋นมังคละมงคล กับตนกับตั๋วกับครอบกับครัว ลูกหลานตานเต้าอยู่ดีมีสุขเนาะ ขอหื้อปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย มีอายุหมั้นยืนยาว แล้วก็มีความมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน้อ อ้าว พร้อมแล้ว ก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม มาฮักษาดูแลยังครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา พัฒนาตึงศาสนวัตถุ พัฒนาตึงศาสนบุคคลจิตใจ อบรมกาเนี่ย เตสน์น้ำเตสน์ธรรม ในก๋างข่วงแก้วอารามเนาะ เวลาศรัทธาเปิ้นมีก๋านมีงานตังบ้านตังจอง งานมงคล งานอวมงคล พระเณรเฮาก็ไปเนาะ เจ้าอาวาสนำทีมไป สงเคราะห์ซึ่งกั๋นและกั๋นไป ตึงไปในไปนอก ขอหื้อมีความสมัครสมานสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋นเนาะ นะ ฮักษา เพราะว่าเกาะกลุ่มลุ่มลา มีความสามัคคี บ่ขัดบ่แย้งกั๋น อยู่กั๋นอย่างมีความสุขเนาะ แล้วก็ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง มีเป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไปเนาะ ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปในตังใดบ่าใดก็เอาวิทยุเนี่ยเนาะ เป๋นกู้เป๋นกีมกั๋นไป แล้วก็ป้อบ้านแม่บ้าน จะขับรถขับลาออกคูบออกโฮ ก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย ขอเดินทางแคล้วคลาดปลอดภัย ไปดีมาดี ทั้งขาไปทั้งขากลับเน้อ เอาแล้ว ตอนนี้น้องแอนก็จะได้หันว่าประกาศข่าว ประกาศจื้อสถานีวิทยุแต่ละคลื่นบุญต่างๆ เน้อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน้อ ขอขอบคุณสถานีวิทยุเพื่อการศึกษาและวัฒนธรรมของวัดฝายหินเน้อ ตำบลสุเตป อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ลิงก์สัญญาณไปฟังกันคืนหงส์บ่ดึมปิดเน้อนี่นะ เป๋นกำลังสำคัญตางคลื่นเฮา อาจารย์พระครูนี่เปิ้นก็ลิงก์สัญญาณไปแล้วเนาะ ฟังกันตามครอบคลุมกันหมดเน้อ องค์ขลงในเมือง ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระพุทธบาทอุดมน้ำบ่อซาวา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน้อ ขอบคุณตังตุ๊ปีจำเริญ โชติธัมโม ลิงก์สัญญาณไป ปี้น้องตังเมืองฝางปู้นก็ฟังกันมากโป่งหลงหลายเน้อ ฟังกันไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน้อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเน้อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเปา อำเภอจอมตองเน้อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน้อ โซนใต้สายใต้ก็ฟังกันไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพารามเน้อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน้อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 ตั้งอยู่ที่บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอเน้อ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดุงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน้อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางเน้อ มจร ลำปาง ตั้งอยู่ที่วัดบุญญาวาสวิหารเน้อ FM 106.50 เมกะเฮิรตซ์ อันนี้ก็ ท่านด็อกเตอร์จิรศักดิ์ ปันลำ นี่เป๋นผู้อำนวยการสถานีวิทยุเนอะ ขอบคุณอาจารย์ด็อกเตอร์แอม พัชริยา ฟองจันตา ก็ลิงก์สัญญาณไป พี่น้องตางเมืองลำปาง เขลางนคร ก็ฟังกั๋นกว้างขวางไปไกลเนอะ สีคำเรดิโอ นาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเนอะ พี่น้องบ้านไกลนะ FM 92.50 เมกะเฮิรตซ์เนอะ อันนี้ก็เป๋นรายนามเนาะ เป๋นรายนามของสถานีคลื่นบุญแต่ละคืนเนอะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็นำมากล่าวหมดอะนะ ตี้เปิ้นออกรายการก็มี ตี้เปิ้นออกก็มี วิทยุนี่นะ เปิ้นเขียนมาเต้าใด ตุ๊ลุงก็อ่านไปกู้กำอะ สัปเตอเจ้าภาพ เจ้าของสถานีเปิ้นฟังอยู่ ตุ๊ลุงยองตั๋วนี้นี่ มันกล่าวเคิงสถานีเฮาสักกำอะ เนี่ย ทั้งตี้มีตั๋วตนก็ดี ตี้เปิ้นเปิดก็ดี ตี้เปิ้นเขียนมาน่ะ อ่านหมดอะนะ เอาได้ยินก็กับเปิ้นกั๋น มีเปิ้นก็บ่ได้ยินสักหน้อยละเนอะ ศรัทธาญาติโยม ฉะนั้นก็หื้อกำลังใจ๋เจ้าหน้าตี้ดีเจตี้เปิ้นเกาะกล้องสัญญาณไปเนาะ แล้วก็หื้อกำลังใจ๋โทรไป แล้วก็ฟังรายการเปิ้นหั้นเนอะ ตึงภาคกลางวันก็ดี เปิ้นจัดเพลงกานี่ อันนี้เปิ้นเรียกว่าภาคบันเทิงกลางวีกลางวัน สัปเตอวันเสาร์วันอาทิตย์เปิ้นก็เปิดซอหื้อฟังเนอะ ฟังนำฟังซอไป ฟังข่าวจ้อยข่าวซอ ฟังเพลง เปิ้นจัดรายการ เปิ้นก็จะโฆษณาเนาะ โฆษณาปุ๋ยยาก็ อันนี้ก็เป๋นเรื่องของเปิ้นละ กลางวีกลางวัน แต่ว่าเมื่อเจ๊าอย่างอี้เนี่ย ศรัทธา ตั้งแต่ตี 2 ตี 3 ไปนะ เปิ้นก็เปิดสถานีฮับสัญญาณรายการแรกก็รายการตุ๊ลุงเนี่ยเนอะ ตี้จะมาครั้งแรกตี้ว่ารายการเปิดโหนี่นะ รายการสดเนอะนี่นะ มันใจ้เป๋นนั่นเทป เป๋นเทปเป๋นบางเวลานะ ก็นำสรรหามาหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ วันนี้มาปะกั๋นก็ตรงกับวันนี้เป๋นวันเสาร์แล้วนี่ ศุกร์เอาเหล้า เสาร์เอาหน่วย ทุกๆ ครั้งถ้าเป๋นวันเสาร์นี่ตุ๊ลุงก็จะมีกิจกรรมยกวัดมาบ้าน ยกวัดมาบ้านก็คือเฮาจะจำลอง จะสร้างจินตนาการเหมือนว่าเฮาไปวัดอี้กะหลวง ก็จะมีการโยงขันแก้วตังสาม โยงข้าวบาตร โยงข้าวพระเจ้า แล้วก็ไปกุมข้าวกั๋นนี่กะ กุมข้าวกั๋น แล้วก็มานั่งเนาะ พระสงฆ์ก็นั่งเทียบอาสน์ แล้วก็ไหว้พระฮับศีลอันนี้ จี้ธูปจี้เตียนเนี่ย เหมือนกับเฮาไปวัดนะกะ สร้างจินตนาการ จากหั้นมาก็ปันศีลปันปอนเนาะ ถ้าว่าอี่ป้ออี่แม่เขาคนใดได้ไปวัดบ่ได้นะ จั่วเนี่ยนะหลวงเนอะ จั่วเนี่ยนะ ปันศีลปันปอนกาเนี่ย เอาแล้วบ่ ศรัทธาญาติโยม วันนี้มาปะกั๋นตรงกับวันเสาร์ตี้สังเนี่ย โอ้ วันนี้วันตี้ 7 แล้วเนอะ ศรัทธา วันเสาร์วันนี้นะ วันเสาร์วันอาทิตย์นี่ก็มีงานบุญหลายตี้เนอะ ก็เดี๋ยวจะประกาศให้เนาะ วันเสาร์ตี้ 7 วันนี้ของเดือนมิถุนายน พุทธศักราช 2568 เนอะ ฉะนั้นญาติโยมตังหลายตั้งอกตั้งใจ๋ เฮาจะได้โยงขันกั๋น จำลองรายการแรกก็คือโยงขันกั๋นเป๋นลำดับต่อไป เอาพร้อมแล้วบ่ ปู่จานว่าไปเลย มันหล้าแล้ว ต้อมแตนเหมือนขา จานนั้นอ้ายเอาเลย Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathā pare yathā mūlahe yathā akusale ye mayaṃ buddhadhammasaṅghasaṅkhāte สุติรัตตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวายะติ วา ละโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมาทัง วา อะกาละวัง วา อะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตตะนัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ กุณេวัง กะริสสามะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปอย่างหนึ่งแล้วเนอะ ศรัทธาเนอะ ตุ๊ลุงก็ปิดเพลงแล้วเนอะ ไผโทรเข้ามามีหยังจ๊ะ ปิดหยังเนอะ ก็เดี๋ยวมันจะรบกวนโสตประสาทหูตุ๊ลุงเนาะ ก็เดี๋ยวก็ว่ากัน อ้าว ต่อไปสุมาเข้าภิกขาหารเนอะ นะมามิ ตุปะบุพพาลาจาทะเน โอทะนะภิกขาหาราทะเน สหปริวาราทะเน วะระทักขิณาเย กายะตวะเร วจีตวะเร มโนตวะเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาลาจาทะเน โอทะนะภิกขาหาราทะเน สหปริวาราทะเน วะระทักขิณาเย กายะตวะเร วจีตวะเร มโนตวะเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว ตอนนี้ไปก็จะได้โยงเข้าพระเจ้าเนอะลุงเนอะ โยงเข้าพระเจ้าให้ก่อน ว่าพร้อมกันไปเลย อิมัง โอทะนะปิณฑาทานัง ติรัตตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑาทานัง ติรัตตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑาทานัง ติรัตตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน เอา ต่อไปจะได้โยง ต่อไปก็โยงเข้าบาตรเนอะ มาปอลามเอิ้นมาละ การโยงเข้าบาตรนี่หันปอจานคนเฒ่าคนแก่นี่เปิ้นจะเอาเข้ากล่องกะติกกานี่เปิ้นจะไขฝาเห็นเนอะ เจาะใส่เก้าใส่โห ไอออกจุ่งจุ่ง จะไปไขมื้นมันจะยิน เอาว่าพร้อมกันไปเลยเด้อ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาไปยืนเนอะ ไปตั้งแถวปู้นเนอะ ตั้งต้นขบวนแถวตี้หน้าโฮงโลงครูบาปู้นเนอะ หน้าโฮงโลงครูบาแล้วก็เตียว เอาไปเตียวไหน ตุ๊เจ้าเปิ้นจะเตียวกะ ย้ายไปก่อนเนอะ ปอจายอยู่แถวหน้าเตวบุตรนี่ แม่ญิงอยู่แถวหลังเตวดา ย้ายกั๋นไป ย้ายกั๋นไป เอาข้าวสอบ สมุไร ข้าวสาร แก้วคำ มา จูเขาไปไหน ขะโยมอะ ไปนั่งงุ่มเขาอะ สูเขา ซ้อมมากะ กระสอบอะ แม่เข้ารุ่นบาท ตั้งอกตั้งใจ๋เน่อ ลงเน่อ นี่นะ ตุ๊เจ้า เอา ปู่หลามมาแน่ ปู่หลาม เอาเสยไปนิมนต์ตุ๊เจ้า บุญโฮงหมู่น่ะ เนี่ย ก่อนนี้เปิ้นต้องไปนิมนต์ นิมนต์ก็ดมเจ้าว่าตุ๊เจ้าอุ้มบาตรถามเนี่ยนะ เมื่อก่อนนะ ตุ๊เจ้าสมัยเมื่อก่อนนะ จะหันแก่ใดนะ โอ้ นิมนต์สาธุเจ้า นิมนต์รับบาตรเจ้าเนี่ย เปิ้นก็จะไปกราบพระเจ้าในนาวางกั๋นโน่นะ กราบพระเจ้าในนาวางก็ อะระหังสัมมาสัมพุทโธ ไอ้ดู เมื่อลุงมาแล้วนะ เปิ้นก็จะมาฮับบาตร เปิ้นโดยมากเปิ้นจะเอาคนเฒ่าไว้ตังโหดู อายุ 70 80 นี่เอาใส่ก่อนนะ หรือว่าปอหลวงกะ หรือว่ากำนันไงนะ ต่อไปเฮาก็โยงข้าวใส่เจาะใส่เก้าใส่โหยกั๋นเน่อ ข้าวอันบริสุทธิ์ผุดผ่อง ข้าวขาวอย่างดอกมะลินะ ลำเปิงในใจว่า ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ เดี๋ยวนี้ตุ๊ลุงทาเขาเดินแล้วเน่อ ถอดแคปเว้ยหลง ถอดแคปเว้ย ไผซุบแคปก็ถอดเกิบ ไผซุบหมวกก็ถอดกุ๊บเว้ยเน่อ จะไปอู้กั๋นดักดัก เอาเข้ารุ่นบาท มา มาไปไหน มาเข้ารุ่นบาท เดี๋ยวเพี้ยตุ๊ลุงทาเพี้ย ประกบเลย ประกบเลย ปี๋หลายน้องนัก วันนี้คนมาหลายเน่อ บ่ว่าจะเป๋นท่านนายก บ่ว่าจะเป๋นปอกำนัน รองกำนัน เฮ้ย รองกำนันมีกะ สารวัตร แพทย์ ผู้ช่วย ปอหลวงเขาก็มา นี่ โอ้ วันนี้ได้รับเกียรติเน่อ จากท่าน ผอ. บ้านเฮา เปิ้นมาทำบุญตักบาตรโตย มาหลง มาหลายหลง นั่งกั๋นระยะห่างเน่อ จะไปใก้ จะไปโหจู่กั๋น ใส่แมสเน่อ ใส่แมส ล้างมือด้วยเจล ก่อนที่จะล้างมือน่ะ จะไปใส่เจลเตอ จะควัดเข้าใส่บาตรนี่ จะไปใส่เจลด้วยกั๋น มันก็เข้า มันก็จะกิ๋นเนี่ย ตุ๊ลุงเขานี่กิ๋นโด ฉันโด จิ้มจิ้ม หอมหอมมันมันหมด เป๋นเจลอะเนาะ เอาละ ในเมื่อว่าครูบาอาจารย์เนาะ ตักบาตรพระสงฆ์องค์สามเณรมานั่งอยู่แตนสังอาสน์สงฆ์เป๋นตี้เรียบร้อยนะ หลายศรัทธาก็เข้ามานั่ง แต่ไปนั่งผิดตี้เนี่ย กุ่นไผกุ่นมัน แล้วมาปัดขวดน้ำหยาด มาปัดสลุงกั๋นกุกสินเนี่ยนะ นั่งไหนนั่งหั้นหมายไว้เน่อ จะไปนั่งผิดตี้ อันนี้สลุงกุ้มใจ๋แล้วเนี่ย โอ้ ก็ตั๋วหนักผิดตี้นะ เอาละเนาะ ได้เวลาเน่อศรัทธาเนาะ ได้เวลาเน่อ ขอเจิญปอครูโอนกำเนาะ ต่อไปนี้ก็จะได้เวลาเน่อศรัทธาตังหลาย เอาปอล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้รับเกียรติจากท่าน ผอ. บ้านเฮา ได้มาร่วมในงาน จะได้เจิญเปิ้นมาเป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัย เจิญเลยเน่อศรัทธาเฮา อยู่ในอาการอันสงบระงับพาปากเน่อ เงียบนะครับ ปอครูโอน ปอครูโอนแม่แตงเปิ้นว่าไปแล้วเนาะ ศรัทธาตังหลาย เอา ปู่ล่าม ปู่ล่ามบ้านเฮาอะ เอา ปู่จ้วย ปู่จ้วย เกณฑ์ขันศีลตี้ตุ๊ปอทาบ่ เกณฑ์ขันศีลก่อนนะ เอาละ เมื่อว่าท่าน ผอ. จุดธูปจิตเตียนไปเป๋นตี้เรียบร้อย ต่อไปตั้งอกตั้งใจ๋เน่อ ศรัทธาญาติโยมตังหลาย สมมุติว่าเฮาไปวัดเน่อ ปอหลวงแม่หลวงเขาได้ไปวัดฮับศีลเนี่ยเนาะ ฮับศีลแล้วก็อาจจะได้ฮับปอนตวยกั๋นนะ เอา ปู่จารย์ ว่าไปเลย อย่าจะไปยืดเยื้อ มันหล้าแล้ว ต้องฮ้องแล้ว เปิ้นจะไปเยียะก๋านมัดหอมกั๋นอยู่เนาะ เอา ต่อไปก็ไหว้พระ ต่อไปก็ฮับศีลเน่อ พร้อมกั๋นไปเลยเน่อ ว่าพร้อมกั๋นไปเลยลุงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ท Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesumicchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. เอา ปันศีลไปแล้วห้าข้อ เก็บไว้ดีๆ นะโลงเน้อ ไปเสียมันหาย กันมันหายข้อสองข้อ บ่เป๋นหยัง ศีลหน้า เสาร์หน้า ตุ๊ลุงก็มาปันแถมเนาะ น่ะ มีศีลธรรมประจำประดับดวงจิตดวงใจ ศีลก็คืออาภรณ์อันงดงามเน้อ คนเฮาโตประเทศโตโลก ถ้าว่ามีศีลห้าข้อ ไผ บ่ต้องไปฆ่าไปแตงฟันบั่นเน้อ อยู่กั๋นอย่างมีความสุขนะ แค่ห้าข้อนี่นะ สนะ คนตึงโลกจะฮักกั๋นแปงกั๋น บ่เบียดเบียนกั๋น บ่ฆ่าฟันบั่นแตงกั๋นนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็ตั้งอกตั้งใจ๋ฮับศีลไปแล้ว ฮักษาไว้เนาะ อี่ป้ออี่แม่เขาบ่ได้ไปวัดก็จั่วเนี่ยนะโลงเน้อ จั่วเนี่ยเปิ้นยกวัดมาบ้านนะ เอา ต่อไปนี่ก็ตุ๊ลุงจะสวดพญานกยูงทองกั๋นเน้อ ลูกหลานตานเต้าขับรถขับลาไปเหนือไปใต้ไปใก้ไปไก๋ ไปตางบก ไปตางบกตางน้ำตางเฮือตางอากาศนะ ขอหื้อเดินตางแคล้วคลาดปลอดภัยนะ ตั้งอกตั้งใจ๋ ในตุ๊ลุงจะว่าคนเดียวเน้อ สูตรพญานกยูงทองอุเตอะเป Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดพญานกยูงทองเนอะ ศรัทธา ปุตเตอเปนี่นะ เป๋นคาถาแคล้วคลาดเนอะ เป๋นคาถาแคล้วคลาดปลอดภัย ไปเหนือไปใต้ไปใก้ไปไก๋ พญานกยูงทองเปิ้นจะออกล่าหาอยู่เนี่ย เปิ้นจะต้องสวดอันเนี้ย บัดกิจบ่งนายพรานสักเตื้อ เพราะหยัง เพราะว่าเปิ้นต้องบทสวดเนี่ย เนอะ ตุ๊ลุงก็ขอต้องบทสวดนี้แผ่บุญไปหาญาติโยมตี้จะเดินทาง เดินทางไก๋ไปรถไปลาก็ดี ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ไปดีมาดีเนอะ โชคดีมีชัยนะ ตอนนี้ไปตุ๊ลุงก็จะได้สวดไหว้กุณโลมกั๋นเนอะ นะ กุณโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายขออาราธนายังคุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพธิ์ศพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสงฆ์เจ้า 14 คุณอาจารย์มี 10 คุณกรรมฐานมี 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณี คุณแม่นางธรณีมี 21 คุณน้ำคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณพระอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป็นเก้า คุณอาสาสะ ปัสสาสะ นิสาวาอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จงมาเป็นสร้อยประดับสำหรับกาย อันผาเสริฐ เมื่อผู้ข้าตังหลายได้เสี่ยงชีวิตในสังขารปีใดเดือนใดวันใดยามใดใดดังอั้นก็ดี ผู้ข้าขออาราธนา พระคุณเจ้าตังหลายจงมาเปิดประตูพระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เตอ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ลุงเอ้ย จบไปแถมอย่างหนึ่งแล้วเนาะ จบไปแถมอย่างหนึ่งแล้ว ตอนนี้ไปหยังแถมตุ ก็จะได้แผ่เมตตาก็แหเนาะ แผ่เมตตาหื้อกับสัมภสัตว์ก่อนเด้อ แผ่เมตตาหื้อสัมภสัตว์ แผ่เมตตาหื้อตัวเก่า ตัวเก่าเฮาก่อนกั๋นเนาะ แผ่ตัวเก่าเฮาก่อน ค่อยแผ่หื้อสัมภสัตว์ อ้าว ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีฆา โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานังปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้แผ่เมตตาตัวเก่านะ ศรัทธาเนอะ ต่อไปแผ่หื้อสัมพสัตว์ทั้งหลายน้อยใหญ่ ตั้งแต่มดดำมดแดงหมดเนาะ ตี้เฮาได้คบได้กินได้ยำได้นั้นน่ะ มันตายไปก็ดี ด้วยความตั้งใจของเฮา แผ่เมตตาเขาไว้เนอะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงมีความสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว ว่าไทยปักกบทำกำหนึ่งก่อนลงเนอะ เอาเป๋นกำไทยทำกำหนึ่งเกิน เป๋นกำกลอนไว้นี้นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแล้ว จบไปแถมอย่างหนึ่งแล้วเนาะ ศรัทธาเนาะ ต่อไปนี่ก็ยังแถมตุ ต่อไปก็มีแถมอยู่ เมื่อว่าแผ่เมตตาอย่างแล้วเป๋นกิจกรรม ต่อนี้ไปเฮาก็จะได้อิตังยังกิญจิ เนอะ ศรัทธาเนอะ อิตังยังกิญจิรวมกัน แล้วก็จะได้วันตาน้อย วันตาหลวงเป๋นลำดับต่อไปสุดท้าย อ้าว ว่าพร้อมกันไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตาโหนตุ ทุกขาปะมุญจันตุ สัพเพ อาจาริยุปัจจยา สุขิตาโหนตุ ทุกขาปะมุญจันตุ สัพพะสัมปติโย สะมิชฌันตุโว มันจะเหมือนกันนะหลวงนะ ผิดกันไปหน่อยหนึ่งสำหรับเชียงใหม่ละปูนนะ เอาต่อไปเฮาวันลาพระเจ้านะ วันตาหลวงก่อนเนาะ วันตาเม พุทธัง สัพพะเม โตสัง ขะมัตถะเม ภันเต วันตามิ ธัมมัง สัพพังเม โตสัง ขะมัตถะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมัตถะเม ภันเต วันตามิ กุรุอุปัชฌายาจาริเย สัพพังเม โตสัง ขะมัตถะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมัตถะเม ภันเต วันตามิ อาราเม สัพพะ อาราเม ภัททาสีมายัง สัพพังเม โตสัง ขะมัตถะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สรีระธาตุ มหาโพธิง พุทธารูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมโลเก จัมปูทิเป ลังกาทิเป สรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุรสีติสหัสเส ธัมมขันเธ สัพเพสังปาทา เจติยัง อะหัง วันตามิ สัพพะโส อันนี้เป๋นวันตาหลวงเนอะ ศรัทธาเนอะ ต่อไปวันตาน้อย ตุ๊ลุงทาพร้อมครูบามหาเถระด้วยกันเนอะ หมอบลงไปเนาะ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยากะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินากะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกนะ พักครึ่ง จัดรายการมาก็ 1 ชั่วโมงพอดี ตอนนี้ไปก็ยกย้ายค่ายตีอะนะ แต่เจ้าก็ยกย้ายค่ายตี นั่งมึนลำไปก็เจ็บหลังเจ็บแอว คนเฒ่านะ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็ไปทำธุระส่วนตัว มาจิบน้ำเย็นน้ำอุ่นลงคอ ก็มาอู้กั๋นต่อในชั่วโมงตี้สองเนอะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายการสัพเพเหระปกิณกะ ค่อนรุ่งใกล้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋าเนาะ ศรัทธาก่อนตี้จะแจ้ง วันนี้ก็เป๋นวันเสาร์ กิจกรรมก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย โดยจำลองไปวัดเรียกอะนะ สร้างจินตนาการ ความจริงนี่ อันนี้เอาแค่เบาะๆ ได้หรอกศรัทธา แต่ตุ๊ลุงก็ว่าผิดว่าถูกไปพ่องก็สุมาเด้อ ป้อน้อยป้อหนาน บัณฑิตนักปราชญ์เปิ้นเตอฮู้ บางทีเปิ้นเอาหนักเลยนี่เกิน โอ้ อันนี้ก็เอามาเป๋นน้ำย่อยนะ เอามาหื้อศรัทธาได้ยินได้ฟังกั๋นได้ ความจริงแต่ละวัดนี่เปิ้นก็มีหนักเลยนี่ก็มี เยอะศรัทธาเนาะ มันวิวัฒนาการ วิวัฒนาการก็คือมันก็เก่าพ่องใหม่พ่อง มันโลกสมัยใหม่เนาะ บัดเดี๋ยวนี้มันเจริญก้านกุ่งรุ่งเรืองหมดเนาะ เปิ้นเยี่ยมหยังตี้ไหน หูต๋าติบ หูต๋าติบเนาะ ตึงฮ้ายตึงดี แต่มีหั้นหมดว่านี่ ตังดีเปิ้น โอ้ย ยินดีกับไอ้น้อยเนาะ แต่ว่านิวทองคำเทพชัตเตอร์นะ เปิ้นไปถ่ายตี้ไหนเฮาก็หันเปิ้นนะ แล้วก็วัดฝายหินนะ ตุ๊ปินหนุ่มเขาแถมนี่ เปิ้นไปถ่ายทำนอกสถานตี้ เหมือนกับเฮาได้ไปนะ ไอ้อย่างว่านี่ก็ไปหันแต่บ้านตอ กับวัดบ้านตอเมืองลังนี่กันเนาะ เปิ้นปอยโลงนี่ อาจารย์เบียร์เปิ้นก็บรรยาย เปิ้นเป๋นโฆษกพิธีกร โอ้ เข้าใจ ก็มาฟังเปิ้น อันนี้ก็รายการตี้ว่าเปิ้นสวดมนต์กั๋น เมตตาธรรมครูบาหลวงวัดโขงสิงห์น่ะ เป๋นประธานในการสวดมนต์น่ะ โอ้ หันเหมือนกับเฮาได้ไปผ่อ วิหารลายคำเปิ้นก็งาม เปิ้นปอยโลงเนาะ ปอยโลง วิหารหลวงเปิ้น วัดบ้านตออะเนาะ อันนี้เป๋นข่าวดีเนาะ ศรัทธา เปิ้นกิ๋นเปิ้นตานตี้ไหนเนาะ อย่างตุ๊ปีหนุ่มเขาเนี่ย วัดฝายหิน ทีมงานถ่ายทอด ก็โก้ป้อหลวงแม่หลวงเขาบ่ได้หันน่ะ ก็ผ่อตวย ได้ยินเสียงตวย หันภาพตวย ไปกิ๋นไปตานตี้หั้นตี้นี่นะ ได้เมตตาธรรมอาจารย์พระครูสมุวิสุวัฒน์ วรกิจโจ ไปก็หื้อลูกศิษย์ลูกหาไป ไปถ่ายทำถ่ายทอดนี่นะ แล้วก็ตังไอ้น้อยนะ นิวทองคำเทพชัตเตอร์เนี่ย เปิ้นตึงถ่ายทำหื้อผ่อดู ไปตังดีนะเนี่ย ข่าวงานบุญงานกุศลกั๋นนะ แล้วก็ข่าวตังฮ้ายก็หันทีวีว่าเนี่ย โอ้ น่าสลดหดหู่เนอะ ปอไปฆ่าลูกเลยนะ ปอเปิ้นนี่อายุ 86 ปี๋อะหลวง โอ้ มาติดคอกยามเฒ่า เปิ้นเล่าในอันสถานีเนี่ย ลูกเปิ้นนี่ท่าน่ะ คนขี้ลักขี้จกเองอะเนาะ ลูกเปิ้นขี้ลักขี้จก แล้วก็อัน เปิ้นก็แหมกิ๋น ทำอาหารไว้สำหรับเขา เข้าไว้ตี้ในตู้นะ ปอเปิ้นนะ ไปเยียะก๋านเนี่ย ปิ๊กมาจะกิ๋นข้าวลำๆ เหมือนกั๋น มา โอ้โห ความหิวเป็นโรคอย่างยิ่ง บ่มีหยังสักอย่างเหลือก็ถ้วยเปล่าเหลือมาบๆ ไอ้หอกเนี่ย สุมาเนี่ย มันลักกิ๋นทั้งกู้แล้วเนี่ย ปุดโต้ ใครอยากกิ๋นข้าวนี่มันได้นะ ศรัทธา มันเลือดขึ้นหน้าดู มิ่งกันเดียว กำสีหนาดอะ กำปืนไปยิงลูกแล้วก็ต๋ายไปว่ะ เอี้ย ศรัทธาญาติโยมเนาะ อันนี้ข่าวฮ้ายเนาะ ปอฆ่าลูกเนี่ยมันได้ผุดได้เกิดอันเนี่ย อนันตริยกรรมอะ บ่ใจ้ก่ะ ลูกบ่กั๋นเนาะ ลูกฆ่าปอฆ่าแม่ อนันตริยกรรมเนาะ ห้ามสวรรค์ห้ามนิพพาน เปิ้นก็ไปสอบสวนเหมือนกันนะ โอ้ย มันอดบ่ได้ บ่าตั๋วนี้มันขี้ลักขี้จกเองอะเนาะ โอ้ย ป้ออุ๊ย ป้อหม่อน อายุ 86 ปี๋เนี่ย ศรัทธาเด้อ ฉะนั้นก็จะ อันนี้เป๋นข่าวฮ้ายนะ เป๋นข่าวฮ้าย อันเนี้ยมันหันหมดอะ ศรัทธา อันนี้ข่าวทีวีโล ข่าวทีวี ทุกคนเป๋นข่าว เป๋นนักข่าวของตั๋วเองนะ ก๋านถ่ายทำตี้สิ่งบ่ดีบ่ดักแล้วเอาไปออกเฟซออกไลน์บ่ได้นะ โธ่ อันนี้ทำเติมมันไปตางฮ้าย มันก็ทำหื้อเฮานี่เดือดร้อนนะ ศรัทธาญาติโยมตังหลาย เอาละ อันนี้เอานี่กำนึ่งก่อนเนาะ ศรัทธาญาติโยม โอ้ เดี๋ยวนี้ตังอันนี้ของอาจารย์ป้อครูศรีโนน แก้วสุขเน่อ หนังสือตามรอยธรรมย้ำรอยครูอริยธรรม อันนี้บทตี้ 12 แล้วเน่อ ศรัทธา เปิ้นว่าจั่วใด บทตี้ 12 เปิ้นว่า คติธรรมนำไปใช้กับชีวิต นี่ เปิ้นว่าน้ำมนต์ตี้แต๊จริงนั้นคือสัง ศรัทธา น้ำมนต์อันนั้นตี้ครูบาอาจ๋ารย์นั่นนะ ตี้เปิ้นน่ะ อาก๋านอาเสวนา เปิ้นก็จิเตน้ำมนต์นี้ เปิ้นก็ตึงขี้นั่ง เปิ้นก็จะดับเตน้ำมนต์ในบาตร นี่น้ำมนต์พระพายเนาะ แล้วก็น้ำมนต์ตี้แต๊จริงของศรัทธาญาติโยมคือหยัง น้ำเหือน้ำไข่เนี่ยก่า น้ำเหือน้ำไข่นี่ต้องทำงานนี่ต้องออกเหือออกแฮงอะศรัทธา เนี่ย กั๋นเหือบ่ไหลไข่บ่ย้อย ตึงบ่ได้มันมาอันเงินนี่นะศรัทธา สตางค์นี่นะ ตึงจะได้เงินได้ เนี่ย ถ้าว่าเฮาบ่คักกาเซาะเบี้ยเงินเนี่ย โธ่ เงินหากไม้มัน เพราะว่าเงินมันหายาก หากไม้มันอยู่ตี้แข็งเนี่ย อย่างท่านมหาว่าน่ะ ศรัทธาญาติโยมตังหลาย น้ำมนต์ตี้แต๊จริงก็คือน้ำเหือ เหือ ต้องทำงานหื้อเหือออกก่อน จึงจะได้เงิน แต่กั๋นเนาะ กั๋นเหือบ่ไหลไข่บ่ย้อย ตึงบ่ได้มันมา ศรัทธา มันจะไปง่ายหื้อมาได้ มันง่าย มันถูกเลขถูกหวยอย่างแควนกะ เหือบ่ได้ออก อ้าว ต่อไป ประดับกายด้วยความดี นี่ ศรัทธาญาติโยม มีราศีกว่าประดับทองเพชรพลอย แต่กั๋นเนาะ บางคนนี่ใส่ตู้ทอง ติมเนื้อติมโตนี่นะ แต่ประดับกายด้วยความดีมันบ่มี ศรัทธาเนาะ มาใส่เอารัดเอาเปรียบเปิ้นก้านี่ โอ้ ในหมู่บ้านนี่นะ ข้าพเจ้านี่รวยเหลือเปิ้นหมด ใส่สร้อยคอคำเหลืองหาเหลืองหามนี่นะ อันนี้จะเอาไปเบ่งรัศมี ระวังเนาะ ไอ้หงส์มหันต์ใส่ระวังเนาะ ใผจะไปใส่สร้อยคอคำนะ แก้วแหวนแสนสิ่ง นิ้วมือมันยังกกเอาไป มันถอดบ่ได้นะกะ แหวนน่ะ นะ ฉะนั้นก็ตู้ทองประดับทองนี่นะ เอาไว้ในบ้านในจองปู้นนะ เอามาใส่ปิ้นเตอ เอาบุ่มคอเสื้อหน่อยกะ พองก็หังงะคอเสื้อนุ่งเสื้อมีคอกั๋นดู ก็ใส่แท้คอคำเลยนะ ใค่เปิ้นหันนะเนาะ ก็ย้อนเอามาอวดเปิ้นนั่นกะตุ๊ ก็บ่เป๋นหยังอ่ะ ต่อไป ไฟใหม่ยังเหลือตี้ดิน อันนี้มาตางก๋านผ่านน่านเนาะ แล้วเนาะ ศรัทธาเนาะ กิ๋นเหล้ากิ๋นยากิ๋นหยัง กิ๋นว่าไฟไหม้ เปิ้นว่าโจ๋รป่นเจ็ดเตื้อ บ่เต้าไฟไหม้เตื้อเดียวเนี่ย เพราะว่าโจ๋รมันเอากะของมีค่าเนาะ เฮือนมันจะเอาไปนี่ แล้วว่ากั๋นว่าไฟไหม้นี่ก็เหลือกำหยัง เหลือแผ่นดินอยู่นี่ เหลือแผ่นดินอยู่ แต่ว่าไฟไหม้ยังเหลือแผ่นดิน ฝากผีพนันมา เพราะว่าหากผีพนันมันไหม้ แม้แต่แผ่นดินก็บ่มีเหลือ แต่กั๋นเนาะศรัทธา ขายหมด นาก็เลิงเบิงนั้นขายหื้อเปิ้นหมด สวนใต้สวนเหนือก็ขายหื้อเปิ้นหมด เอี้ย ศรัทธาญาติโยม ลูกเกิดมากำลุน โอ้ อ้าปากตลอดแต่แล เจ้าบ้านเปิ้นฟัง เปิ้นเล่าหื้อฟัง เมื่อก่อนนั้นนะ นาผืนนั้นนะ เป๋นของปอมึงเขาได้หมดอันนั้นนะ แล้วปออยู่เฮือนน่ะ ก็เปิ้นขายนี่ ไปเล่นก๋านพนันน่ะ สุมาเลย ตี้เปิ้นโหมเล่น เปิ้นเล่นได้ก็มีหรอก สวนใต้สวนลำไยนั่นน่ะ นะ สวนโมงน่ะเนาะ ขายหมดอะนะ หังสูเขานั่นน่ะ ปอสูน่ะ เจ้าบ้านนะเว้ยเนาะ เนี่ย ลูกเต้ามันจะด่าโหน่ะ เหลือกาแผ่นดิน แล้วก็กัน ผีการพนันเข้าสิงแล้วบ่เหลือหยังสักอย่าง แน่ ศรัทธาญาติโยมแต๊ การพนันนี่ ไผก็ใค่ได้ เฮาก็ใค่ได้ของเปิ้นน่ะ เปิ้นก็ใค่ได้ของเฮาอะ หลิ้นเลขหลิ้นหวยก็เหมือนกั๋นแหละ เข้าเจ้ามือหมดนี่ เจ้ามือนี่แปลงเฮือนสองแจ้นสามแจ้นติดๆ นี่ เฮานี่ โอ้โห เจ็ดเหอะ ป้อมแต๊นี่ เอามาหื้อ ก็มาถลุงไปเอามันลำไปแล้วนะหลวงเนอะ เอาไปหยังกับมันลำไป ไปกำหังกำมีเขาเนาะ อ้าว ต่อไป ถ้าบ่ยอมปล่อยวางเนี่ย ศรัทธา ถ้าบ่ยอมปล่อยวาง ท่านจะพบกับความว่างได้อย่างไร นี่ เฮาแบกหยังมันหนักอะนะหลวง แบกโหลมาติ๋มบ่าเนี่ย มันหนักอะ เฮาก็เอาอิงไว้ตี้หัว การเฮาเอาออกจากบ่า เฮาก็เบานี่ เบายุ่งอะเด้อ เนี่ย อันนี้ก็เหมือนกั๋นนะ เฮาปล่อยวาง เฮาไม่ยอมปล่อยวางนะ กึ๊ดว่าอันนี้ก็เป๋นของกูนะ ไฮ่นาป่าตางนี่ก็เป๋นของกู บ้านจองหอเฮือนนี่ก็เป๋นของกู เนี่ย ฟังนกเขาแล้ว ของกู ของกู ต๋ายไปแล้วบ่ได้หยังไปสักอย่าง ของกูก็เป๋นของมึงนะ ของลูกของเต้าไปนะ สมบัติในอันเมืองโลกมนุษย์เฮานี่นะ เอาไปบ่ได้สักอย่างนะ เฮาก็มาโตเปล่า ก็ไปโตเปล่านะหลวงเอ้ย มีบุญกับบาปนะ ติดเฮาไปนะ อ้าว ต่อไป เฮียนฮู้ธรรมต้องเฮียนอย่างธรรมะ อีหว่า เรียนรู้ธรรมะต้องเฮียนอย่างธรรมะ เฮียนเปื้อละตุ๊กข์ อย่าท้อถอย นะกะ จะไปท้อถอยเน่อหลวงเน่อ ละตุ๊กข์ ไปท้อถอย ต่อไปคนตี้บ่ทำอะหยังผิดเลยนะ ก็คือคนตี้บ่ได้ทำหยังสักอย่าง แต่กะเนาะ ตี้บ่มีความผิดหยังสักอย่าง ตี้บ่ผิดเลยนะ คือว่าคนขี้คร้าน บ่เยียะหยังสักอย่าง มันบ่มีความผิด อันนี้เป๋นคติธรรมนำชีวิตนะ เอาแถมกำนึ่ง หากท่านฮักลูกฮักเมย์เน่อ ฮักป้อฮักแม่ ท่านต้องชนะใจ๋ตั๋วเองตวย หากว่าท่านเลิกดื่มเหล้าไอ้อื้อ เลิกสูบบุหรี่ เลิกก๋านพนันทุกชนิด แล้วท่านจะมีความสุขสดใส แจ่มชื่นเบิกบานนะ เป๋นตี้เคารพนับถือของคนทั่วๆ ไป แต่กะเนาะ ปราศจากก๋านหลิ้นก๋านโหมหยังต่างๆ พนันกู้อย่างบ่เอา เอ้ยนะ ฮักลูกฮักเมย์ เหล้าบ่ดื่ม บ่กิ๋นบุหรี่ บ่สูบบุหรี่ เอ้ยนะ เลิกก๋านพนันกู้อย่าง เอ้ยนะ โอ้ อันนี้เป๋นตี้นับถือของคนทั่วๆ ไปเน่อ ต่อไปความสุขในวัยชราเน่อ ของป้อแม่ผู้มีพระคุณเนี่ย ป้อแม่เฮาเฒ่าแก่มาแล้วนะ ความสุขของคนเฒ่าคนแก่วัยชรา คือป้อแม่ของเฮาเนี่ย ผู้มีพระคุณของเฮาเนี่ย อยู่ตี้ก๋านปรนนิบัติ เอาอกเอาใจ๋ใส่ของลูกของหลานเน่อ เนี่ย แต่กะเนาะ ใบหน้าอันยิ้มแย้มอ่อนหวานของลูกหลาน ญาติมิตรเนี่ย คือน้ำทิพย์ชโลมใจ๋ของป้อแม่เน่อ นะ คนแก่ชราอย่างแท้จริงเนี่ย คนเฒ่าคนแก่เนี่ยนะ ศรัทธา เปิ้นต้องก๋านเอาใจ๋ บ่ขี้น้อยใจ๋เน่อ เฮ้ย โหโตะ ก็ตุ๊ลุงก็ว่านี่ ขี้น้อยใจ๋น่ะ ให้เปิ้นเอาอกเอาใจ๋เนี่ย ลูกหลานตานเต้าเนาะ กั๋นเวลาจ่มสามมา ไปลุงตี้ป้อตี้แม่อี้นึ่งบ่ดีสักบึดละเน่อ ป้อแม่นี่เปิ้นเฒ่าแก่แล้วอยู่กับบ้านกับหอกับเฮือน ก็เอาใจ๋ใส่เปิ้นนะ ยิ้มแย้มแจ่มใส ปรนนิบัติปัดปูเปิ้น เอาข้าวเอาน้ำมาต้อนมาป้อนมาหยังหื้อเปิ้น เวลาว่าป้อแม่เจ็บป่วยเมื่อยไข้ อุ้มลุกปลุกนอน เป๋นเวลาตี้เฮาจะได้ตอบแตนแล้ว คือยามเมื่อหอดเฮาตั๋วน้อยเนาะ แบเบาะเปิ้นก็เยียะอย่างเฮาอะ แจขี้แจเยี่ยวสุมาเด้อนะ เมื่อว่าป้อแม่เป๋นอย่างอั้นนะ ไปอะ อันเนี้ยบุญตึงหมดเน่อ ไปวัดก็ได้ เอ้า ก็ไปปฏิบัติป้อแม่น่ะ เป๋นเตวดาเฮาดู พระเจ้าคินเฮานะ ไปอุ้มลุกปลุกนอน เจ็ดผ้าสี่ขี้ผ้าเยี่ยว นำมาเจ็ดหน้าเจ็ดต๋า ลูบหน้าลูบต๋าเนาะ เอาข้าวป้อน เอี้ย หื้อได้กิ๋นนะ โอ้ อันนี้นี่เป๋นบุญบารมี ลูกคนใดตี้ปรนนิบัติป้อแม่ยามเมื่อเจ็บ ขณะยามเมื่อป้อแม่ป่วยนะ ลูกคนนั้นนี่ บารมีนั้นจะมาคุ้มครอง ลูกคนนั้นนี่ตกไฟบ่ไหล ตกน้ำบ่ไหม้นะ เพราะ สุมาเต๊อะ ก็เปิ้นลู่อู้อะ ตกน้ำก็ตึงบ่ไหล ตกไฟก็ตึงบ่ไหม้ สิ่งศักดิ์สิทธิ์จะคุ้มครองเน่อ ศรัทธาเน่อ เนี่ย เป๋นคนกตัญญูกตเวทิตาคุณนะ ต่อป้อต่อแม่บิดรมารดา หื้อเอาไปใจ๋ใส่เน่อ ศรัทธา นี่เปิ้นเป๋นพระเจ้าคินเฮา เฮาต้องกึ๊ดไว้เป๋นพระในบ้าน ตักข้าวบาตร ใส่ข้าวบาตรร้อยวัดปันวัด ยำเตาตักข้าวใส่ปากป้อปากแม่เต๊อะเน่อ ป้อแม่เนี่ย เปิ้นเลี้ยงเฮามา ดูเฮามา จ๋นเติบใหญ่มา บางพ่องจบปริญญา บางพ่องก็เป๋นครูเป๋นบาไปแล้วนะ เป๋นเจ้าคุณนายคุณ ก็ย้อนป้อย้อนแม่นั้นแล้ว เสี้ยงนาไปขี้ปัน เสี้ยงนาเสี้ยงสวนไปเต้าใด เสี้ยงควายไปขี้โต ขายส่งเขาห่ำเขาเฮนเนี่ยเนาะ บางคนป้อมเหลิมสังนะ ลูกของเปิ้นมีความกตัญญู จ๋นได้เป๋นเจ้าคุณนายคุณเนาะ รับราชการก้าเนี่ย เปิ้นก็บ่ลืมป้อลืมแม่ ก็มาใจ๋ใส่ดูแล เอ้า ตอนนี้ไปป้อเขาอยู่ถ้าเสวยสุขเต๊อะ เอ้ยนะ เงินเดือนแรกเปิ้นก็เอามาหื้อป้อหื้อแม่นะ เลี้ยงดูปูปาดป้อแม่นะ หื้อได้มีความสุข เพราะว่าปรนนิบัติยามเมื่อเปิ้นแก่เปิ้นเฒ่า ก็คือมันจะเป๋นน้ำทิพย์สโลมใจ๋ของป้อของแม่เน่อ นะ บางพ่องอันนี้ ด่าป้อตี๋แม่นะ มีสำหรับคนบางคนน่ะ ใจ๋ขื่นนะ ตู้เอ้ย เลี้ยงคนเฒ่าเฝ้าหม้อนาหกน่ะ มันถึงว่าไปเลยอะ ก็มาก็ว่า ก็คนเฒ่ามันก็ปั๊มปั๊มเป๋อเป๋อ ก็อัลไซเมอร์ ก็ลืมพ่องหลงพ่องอย่างนี้นะ ป้อ ป้อ กินยาแล้วเหรอ เออ บ่กินเจ้าละลูก แล้วแต้มกินสักกำเนี่ย เดี๋ยวดู อัลไซเมอร์ จากนั้นก็ใจ๋ใส่เปิ้นเน่อ มีกลอนอยู่บทหนึ่ง พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี เนี่ย ลองกะลองเปิ้นลุ่มหายต๋ายจากไปกะลงเอ้ย ห่อข้าว 100 ห่อ 1,000 ห่อเต๊อะ ไปเซาะหา จะเหมือนป้อเหมือนแม่เฮาก็ตึงมีอะเด้อ นะ ป้อแม่เฮาลุ่มหายต๋ายจากไปแล้วเนี่ย ศรัทธา เปิ้นไปสวรรค์แล้วนะ เฮาจะกึ๊ดตึงหาเปิ้นเน่อ กึ๊ดตึงหาเปิ้นก็ตานกับข้าวกั๋นเน่อ ศรัทธาเน่อ เปิ้นมักหยัง แกงเห็ดถอบอ่อนนะ เอามาแล้ว ตู้ปันป้อนอยู่ยาวๆ อะ มักอันใดก็ตานอันนั้น บางพ่องเอาเขี้ยวติ๋มปาก หาเห็ดมาได้ เห็ดถอบอ่อนเด้อบ่น่ะ เออ นางเอ๋ย แม่นี่ใค่อยากกินแกงเห็ดถอบอ่อนๆ นี่ลำเลย เออ เอาไว้หั้นก่อน เปิ้นให้ดำเอาไว้กิน อันนี้เอามาขาย เอาสตางค์ไว้ก่อน เอ้ยว่ะ สัก 2 วันเนี่ย แม่เปิ้นได้เสียแก่ชีวิต เปิ้นมาไห้ฮอนวอนตุ๊ก โอ้ย คือยามมื้อฮอด อีแม่ใค่อยากกินเห็ดถอบ เห็ดถอบหนุ่มอ่อนขาวน่ะน้อยอะ เฮายังไปเดิดให้เปิ้นว่าปล่อยมันในมันดำก่อน ค่อยกินเนี่ย มันจะกินแหนงนะ เนาะ ศรัทธาญาติโยม จะเอาหยังหื้อเปิ้นกิน ก็หื้อเปิ้นอย่ามาเขี้ยวติ๋มปาก อย่าเปิ้นมาเตียวดุ่มๆ เนี่ยเนาะ ศรัทธาเนาะ ใค่อยากกินหยังก็เซาะหามาหื้อเปิ้น ข้าวน้ำกำกินต่างๆ นี่ สนองบุญคุณของป้อของแม่แล้ว เฮาจะเสียใจภายหลัง เหมือนอีนางเนี่ยเนาะ ย่ำจบเถอะ ต่อไปลูกตี้ทำหื้อป้อแม่ตุ๊กข์กายตุ๊กข์ใจ๋ นี่ บ่นด่าทุบตีทำร้ายป้อแม่นั้น เป๋นก๋านปิดตางไปสวรรค์และก็นิพพานของลูกเนาะ แต่กั๋นเนาะ แล้วก็นั่นแหละเป๋นก๋านเปิดตางไปสู่อบายภูมิ ทุคติ วินิบาตกรรม นรกภูมิ นี่ ไว้รอลูกอีกตวย ฉะนั้นเมื่อว่าฮู้เช่นนี้แล้ว ลูกตังหลายบ่ควรทำเนาะ บ่ควรตี้จะทำกับป้อกับแม่อย่างอี้ นี่ ธรรมะดีๆ เน้อ อันนี้ศรัทธาญาติโยมทั้งหลาย กุนปอ กุนแม่ กุนปอ 12 กุนแม่ 12 กุนปอ 21 อะเนาะ ศรัทธา เนี่ย ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้จนเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดแก้ว ลาดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใกล้ดู เมื่อแม่เจ็บเป็นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจแถมซ้ำ ทีสมบัติหลักฐานให้นาป่าตาง ลูกยังหวังได้คนเดียว น้ำตาแม่ตกอกแม่เป็นเปลียว ทีแม่คนเดียวลูกเลี้ยงบ่ได้ เนี่ย อีแม่ก็กึ๊ดไปกึ๊ดมาเป็นดีไข้ให้ มันเป็นกรรมอันใดเจ้นล้ำ ทีลูกตุ๊กจนแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักไปมีไหน จักมีไผคนใดมาเหมือนแม่เจ้า เอี้ย ลูกหลานฟังเนอจ๋ำเนอลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป็นร่มแก้วโพธิ์ไทร แม่เจ้าตายไปแล้ว เจ้าจักไปเปิ้งไผ สุดประเทศไทยเปิ้งไผตึงบ่ได้ ปิตามารดาควรสาควรไหว้ นึกถึงบุญคุณท่านไว้ ทรัพย์สินเงินทองเหลือกินเหลือใจ๊เป็นของแม่เจ้าตึงมวล อันนี้เป๋นอันคำกลอนตี้เอามาลอหื้อศรัทธาได้ฟัง เป๋นเจ้าคำกลอนเนาะ ค่าวฮ่ำกั๋นเนาะ ค่าวฮ่ำเน้อ ศรัทธาเอามาเล่าสู่จู้กั๋นฟังเนาะ เรื่องคุณปอคุณแม่นี่มีนักมีหลาย มีเรื่องละครบรรยายไว้ก็มีนะ ศรัทธา โอ้ย อันนี้ก็ว่าตั้งไว้เนี่ยเนาะ เรื่องสุราเป็นเหตุ โอ้ มันได้ว่าสักกำหอ ก็เพราะหยัง ก็เพราะว่า อันตุ๊ลุงไข่ฟอยไปหนักไปหน่อย เลยมันได้ว่าสักกำนะ ก็ขอบคุณของปอครูเน้อ ปอครูศรีนวลแก้วสุข จากน้ำดิบน้อย ดงนิมิตมอบหมาย อริยธรรมนะ ตอนรับ ตามรอยธรรมย้ำรอยครู โดยปอครูศรีนวลแก้วสุขเน้อ อายุ 91 ปี๋ บ้านน้ำดิบน้อย แต่ก่อนตุ๊ลุงยังเป๋นอาน้อยนะ ปอครูนี่เปิ้นเป๋นโฆษกตวยดอก เป๋นครูตวยนะ เวลามีงานศพกะงานวัดงานวาหยังต่างๆ โอ้ย ปอครูเปิ้นเสียงกว้าง เสียงโมน เสียงงัน แล้วก็อู้โมน เป๋นโฆษกพิธีกรงานบุญงานศพงานหยังเฮือนใหม่กะกิ๋นแขกแต่งงานกะอี้นะ เป๋นวิทยากรบรรยายอบรมต่างๆ นั่นเนาะ ต้องขอขอบคุณปอครูเน้อ เอาละ ตอนนี้ไปตุ๊ลุงก็จะประกาศข่าวสารงานบุญสักหน่อยก่อนเนาะ 7-8 วันนี้แล้วกั๋นเนี่ย มิถุนานะ ชมรมธรรมญาติ ธรรมรักษา อำเภอฝาง แม่อาย ไชยปราการ นี่เปิ้นจะไปถวายเตนพรรษาเน้อ วันตี้ 7 วันนี้แล้วก็ตัดมุ่งตรงมาตี้อำเภอดอยหล่อ ตี้วัดปากตางเจริญนะ เป๋นวัดแรกเน้อ ต่อไปก็จะไปกั๋นหลายๆ วัด ต่อไป เดี๋ยวนี้ถ้าเดินตางออกมาละนะ โดยการนำของปอหมออินทร แม่จงดี เชื้อกันทา พร้อมกับคณะญาติธรรมเนาะ ธรรมรักษา สามอำเภอด้วยกั๋นเน้อ เปิ้นจะมานะ วัดแรกก็จะมาตี้วัดปากตางเจริญเนี่ยเน้อ ศรัทธาก็ขอหื้อตางคณะทัวร์บุญทุกขบวนเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางเน้อ ไปดีมาดี เปิ้นนอนคืนนึงนะ เปิ้นจะไปนอนเมืองแปเปิ้นคืนนึงเนี่ย แล้วงานต่อไปอันนี้ก็เป๋นงานหล่อเตนก็ดี สังก็ดี มีหลายอย่างเนาะ ศรัทธา เอาอันวางศิลาฤกษ์กำเนาะ ก็วันตี้ 15 นี่แหละเน้อ เปิ้นก็ขอเจิญร่วมพิธีวางศิลาฤกษ์สร้างพระธาตุเจดีย์เน้อ ตี้วัดดับภัย ตำบลศรีภูมิ อำเภอเมือง จังหวัดเชียงใหม่ ในวันตี้ 15 มิถุนายน เวลาก็ 2 โมงครึ่งเน้อ ศรัทธาเน้อ 2 โมงครึ่ง ซึ่งก็จะมีคณะผู้อุปถัมภ์ คณะศิษยานุศิษย์ของหลวงปู่พระเดชพระคุณ ท่านเจ้าคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุเจ้าสลีจอมตองวรวิหาร อดีตที่ปรึกษาเจ้าคณะภาค 7 เน้อ พร้อมกับ คุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว พร้อมลูกหลาน ตลอดถึงบริษัทเพชรอินทรีย์ทรานสปอร์ต บริษัทเขมรัฐทรานสปอร์ตเด้อ พร้อมด้วยคณะพี่น้องดุงหลวง แหมบุตรไปกึ่งบ้านบนเด้อ บ่จะมานะ แล้วก็ยังจะมีคณะพระครู ครูบาอาจารย์นำเด้อ ศรัทธา โอ้ หลายแหละนะ เปิ้นก็จะมากันหลายตี้วัดดับภัยนะ รถตู้รถสางนี่เป็นร้อยคันหมดเลยเนาะ โอ้ เปิ้นจะเอามาจอดตี้วัดพระสิงห์พ่อง อันนี้ใกล้ๆ หมดนะ นะ อาจารย์พระครูเปิ้นประกาศเนาะ ฉะนั้นวันที่ 15 เด้อ ศรัทธา กินข้าวงายแล้วก็ไปได้เลยนะ นะ ตี้วัดดับภัยเด้อ ขอเจิญร่วมพิธีหล่อเตียนพรรษาประจำปี 68 เด้อ ของคลื่นสีขาว จังหวัดเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แปน น่าน พะเยานะ ณ ที่วัดแม่ฮ่องไคร้ ตำบลบ้านโป่ง แม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ในวันเสาร์ที่ 21 มิถุนายนเด้อ ศรัทธา ในงานนี้ก็จะมีการหล่อเตียนจำนวนเก้าเล่ม แล้วก็ถวายเตียนพรรษาจำนวน 15 วัด 15 เล่มด้วยกันเด้อ ไผจะเป๋นเจ้าภาพ โอ้ ตะวานี่ครูบาแดงเนาะ พระครูชลทานพิทักษ์ โอ้โห มาราธอนขนาดนั้น 2 ชั่วโมงเต็มโดยบ่พักเบรกแล้วนะ อันนี้เลื่อมใสตั้งแต่ยกนิ้วหัวเด้อ แล้วก็ชัดเจนดี เปิ้นประกาศอะ รายจื่อรายนาม เปิ้นมีสลิปเนาะ บอกแผวอันเวลาโอนพุ้นนะ อันนี้แน่นอนเนาะ จากนั้นก็ยังปอเด้อเนอะ ไผจะเป๋นเจ้าภาพสัง แต่ละวัดนะก็วัดละ 1,500 บาท แล้วไผจะเป๋นเจ้าภาพโต๊ะภัตตาหารเพล 30 โต๊ะนะ โต๊ะละ 1,000 บาท หรือว่าท่านจะเป๋นเจ้าภาพโซลาร์เซลล์ก็ 500 บาท จะเป๋นเจ้าภาพตังตุ่นเตียนแต่ละวัดนะก็ตุ่นละ 500 บาท ก็ขอเจิญแจ้งความจำนงประสงค์หมาย ติดต่อได้ตี้ตุ๊ลุงแดงนะ เบอร์โทรศัพท์ 081 796 4608 081 796 4608 เนอะ หรือว่าจะทำบุญออนไลน์ก็ ออนไลน์ไปตี้ธนาคารกรุงเทพสาขาดอยสะเก็ด เลขบัญชี 486 028 5594 486 028 5594 ได้ตลอดเวลาเด้อ หรือว่าไผมีสตางค์หน่อยก็ไปกินไปตานเอาหน้างานบุญเด้อ ศรัทธาเด้อ ไปหน้างานบุญเลย ซึ่งก็เปิ้นตึม อันเตียนแผ่นเตียนน่ะ แว่นละ 20 บาทเด้อ แว่นเตียนน่ะนะ 20 บาท 20 บาท ห้าแว่น 100 ห้าแผ่น 100 ศรัทธา ห้าแผ่น 100 ไปจูงานบ่ได้เนาะ วันที่ 21 เนอะ วันที่ 21 ใกล้มาแล้วนะ มิถุนา พี่น้องตังละปูนเนอะ เปิ้นก็จัดขบวนเดินธรรมยาตราเทศน์สันถี ยกย่องเชิดชูเกียรติ วิถีครูบาศรีวิชัย ฮอมแฮง โฮมแฮงโฮมบุญ ส่งครูบาเจ้าศรีวิชัยสู่บุคคลสำคัญของโลกเนอะ เริ่มจากวัดพระธาตุ พระบาทห้วยต้ม เมืองลี้ปู้นนะ จนถึงวัดพระธาตุหริภุญชัย วรมหาวิหาร อำเภอเมืองละปูน เริ่มตั้งแต่วันที่ 1 ถึงวันที่ 11 เด้อ 11 ก็เป็นวันเกิดของครูบานะ รวมระยะเวลาหนตางก็ 100 กว่ากิโลเมตรอะดู โอ้ อันนี้ก็เป็นคณะสงฆ์ คณะศรัทธาจากละปูนเนอะ เปิ้นก็จะมีธรรมยาตราเตียวสันถี เชิดชูครูบาสู่บุคคลสำคัญของโลกเนาะ ต่อไปก็ประกาศข่าวสารงานบุญทั่วไปกันเนอะ ศรัทธาเนอะ ก็จะมีวันนี้แล้วเนอะ ศรัทธาญาติโยม 7-8 กรกฎา 7-8 กรกฎานี้ก็ตางวัดปากล่อง ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูนนี่ก็เปิ้นก็จะมีงานสรงน้ำพระธาตุ แล้วก็รูปหล่อร้อยองค์ของต้านครูบาเจ้าดวงแก้วญาณวิชโย อดีตเจ้าอาวาสวัดปากล่องเนอะ วันนี้ก็เวลาประมาณ 9 โมงก็จะได้อัญเจิญพระธาตุเสด็จ แล้วก็อัญเจิญรูปหล่อร้อยองค์ของต้านครูบาสู่หอสรงน้ำเนอะ เปิ้นจะย้ายแถวพระผายข้าวตอกดอกไม้ฟ้อนกันนี่ ปะโต้ อันนี้นะ เริ่มแล้วในวันนี้นะ ศรัทธาที่วัดปากล่อง เปิ้นจะมีแห่ลูกนิมิตศิลป์วันค่ำอะ แล้วก็จะมีเมื่อค่ำยามคืนก็มีประกวดฮ้องเพลงระดับตำบลเนอะ ลุงใจ หรือว่าป้อหลวงประพันธ์ แก้วเก๋ มาทำหน้าที่ เป๋นโฆษกพิธีกรทำบุญนะ โอ้ ม่วนเนอะ แล้วก็พูกนี้ก็จะมีซอวันคำอะเนอะ มีซอวันคำ แล้วก็จะมีเมื่อคืนก็มีมวย 11 กู่ด้วยกันนะดู มวย 11 กู่กันนะ ป้อหลวงแดง ศรีวิชัยเขาเนี่ยเปิ้นตั้งหลักปักสเตจ ปักเวที ตี๋กั๋นที่หน้าวัดอะเนาะ นะ แล้วก็ตางทีมงานของขจรแก้วทิพย์ก็จะมาพากย์มวยด้วยเนอะ 11 กู่กันนะ ศรัทธา คืนวันพูกนะ คืนวันนี้ประกวดฮ้องเพลงอยู่ คืนวันติ๊ดปู้นกะ เปิ้นจะมีมวย แล้วก็มีย้อนยุค โอ มิวสิกเนอะ ไปผ่อไปกอยกั๋น ไปสรงน้ำพระธาตุกั๋นได้ โฮงตานก็มีหลายเนอะ ไปกิ๋นข้าวโฮงตานกั๋นได้ ในเมตตาธรรมอาจารย์พระครูธีรกิจจาธิคุณ เจ้าอาวาสท่านรองทรงศักดิ์ ปัญญาวชิโร แล้วก็ทีมงานของ PS Sound จัดกั๋นเนอะ เริ่มตอนนี้แล้วนะ ศรัทธา เดี๋ยวตุ๊ลุงก็ไปอะนะ ออกรายการแล้ว ผู้ช่วยวิชัย ผู้ช่วยวิชัยอย่ามาหับไว้นะ ขอบคุณนะ ตางป้อหลวงรังสรรค์ แก้วบุญเรืองเหมือนกั๋นเนาะ ป้อหลวงแดนน่ะ ผู้ช่วยวิชัยเขา แล้วก็ตางท่าน อบต. ธนสินธุพงศ์ ประธานสภาองค์การบริหารส่วนตำบลโดย แล้วก็ตางป้อหลวงอินคำ ชมพูพลอยเนี่ย พลังเงียบ อันนี้เป๋นป้อจารย์มัคคนายก ป้อหลวงเก่าโล ตางป้อจารย์เขา แล้วก็ตางแม่ครูเขาเนอะ สุพรรณา อีมังเขาเนี่ย โอ้ คนหลายเนอะ ศรัทธา วันเนี้ยตี้ปากล่องเนาะ ตี้ป่าบุกด้วยเนอะ ป่าบุกก็วันเนี้ยนะ ป่าบุกดอนตองเนี่ยนะ ป่าบุกเปิ้นก็มีพระแข่งกองหลวงปู้นเนอะ วัดป่าบุกนะ ตุ๊ปี้ภพ ตุ๊ปี้เล็กเขานี่ เปิ้นจะมีกั๋น แล้วก็ประกาศอันนี้งานเข้ามาใหม่เนาะ ก็ประกาศหื้อเปิ้นโตย ก็คือในอำเภอดอยหล่อนี่แหละ ขอเจิญร่วมพิธี ขอเจิญพุทธศาสนิกชนร่วมพิธี และก็ร่วมกิจกรรมหล่อเตียนวัสสาประจำปี 68 ด้วยเนอะ ณ ที่วัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อ โดยคณะสงฆ์ตำบลยางครามเนอะ ทุกวัดทุกอารามนี่ โดยการนำของเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนารังสี อันเป๋นเจ้าคณะตำบล พร้อมกับคณะสงฆ์เนี่ย เปิ้นก็กำหนดหื้อมีการหล่อเตียนวัสสาวันตี้ 21 เหมือนกั๋นเนอะ มิถุนานะ ตี้วัดใหม่พัฒนาเนอะ โขงแก้วอารามตังสามของวัดเจ้าคณะตำบลนะ วัดใหม่พัฒนา แล้วเวลาปู้นเปิ้นเอา 6 โมงแลงปู้นกั๋นเนอะ ไปไหนก็เตียนอยู่กั๋นนะ 18.00 น. นะ ใผจะเป๋นเจ้าภาพ ต้นเตียนต้นละ 500 บาทก็เจิญเนอะ ต้นเตียนต้นละ 500 บาท แล้วก็ใผจะมีปู๋จาแผ่น แว่นละ 10 บาทเนอะ ติดต่อสอบถามได้ตี้ท่านเจ้าคณะตำบล ท่านพระครูสถาพรพัฒนารังสี เบอร์โทรศัพท์ 091 935 9549 091 935 9549 ได้ตลอดเวลาเนอะ อ้าว ต่อไปแถมงานหนึ่งนี่ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นวัดเดินเก่าปิงเนอะ วัดอรุณวิทยาวาส ห้วยปันจอย ตำบลหนองโยง อำเภอเวียงหนองล่อง จังหวัดลำพูน เปิ้นจะมีงานสรงน้ำ ประเพณีสรงน้ำพระบรมสารีริกธาตุเก่าเดิมแต๊ๆ เนอะ วัดอรุณนี่นะ โอ้ ต๋อนเมื่อตุ๊ลุงเป๋นอาน้อยละนะ ตี้วัดบ้านห้วยปันจอยนี่นะ เปิ้นจะมีในวันตี้ 10 มิถุนา เดือนเก้าปิงเนอะ ตี้จริงนี่เปิ้นเริ่มละนะ 4-5 วันก่อนนะ เปิ้นจะเริ่มละ แล้วก็ไปกิ๋นไปตานกั๋นเนอะ มีแข่งกองหลวงด้วย วันตี้ 10 นะ มีแข่งกองหลวง มีอีเก้ด้วย มีหนังของเวียงการโปรโมชั่นนะ เวียงตาการเนี่ย ก่อนนี้ตุ๊ลุงไปหานะ ไอ้เลิศเนี่ย เปิ้นมาสายนะ เปิ้นตั้งหลักปักจอสาย 2 คืนก่อนเนอะ สายโยงโยงจากเวียงการโปรโมชั่น แล้วก็เมตตาธรรมหลวงป้อพระครูมงคลวิทยาคมเนอะ พระครูมงคลวิทยาคม ตุ๊ลุงธรรมเนาะ เจ้าอาวาสฝากประกาศมา แล้วก็ตุ๊ปี้ม่อนเขานะ แล้วก็วันตี้ 9 ตี้ 10 วัดอรุณ แล้วก็วัดหลวงพระธาตุศรีจอมตองด้วยเนอะ วัดพระธาตุศรีจอมตองก็มีแข่งกองหลวงด้วยนะ เดินเก่าปิงเนอะ บ้านห้วยจอมตองนะ แล้ววัดหนองเหงด้วยเนอะ วัดหนองเหงนี่อยู่ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละ ในเมตตาธรรมอาจารย์พระครูวรธรรมนาถ อาจารย์พระครูเปิ้นก็จะมีวันที่ 9 ที่ 10 เหมือนกันเนี่ย เปิ้นจะตานเก้าอี้มานั่งนะ โอ้ อันนี้ก็คนหลายเนอะ แฟนคลับเปิ้นหลายเนี่ย เต็มวัดเต็มวาเนอะ แล้วเปิ้นจะมากัน แล้วก็วันที่ 17 18 มิถุนายนนี่ก็งานประเพณีสรงน้ำพระธาตุวัดหลวงศรีเตี้ยเนอะ วัดหลวงศรีเตี้ย ในเมตตาบารมีธรรมหลวงป้อท่านพระครูกัลยาณธรรมนิวิทย์ หรือว่าครูบาเจ้าเสาคำเนอะ พร้อมกับลูกศิษย์ลูกหาศรัทธาญาติโยมวัดหลวงศรีเตี้ย เปิ้นจะมีวันที่ 7 ที่ 8 มิถุนายนเนอะ ก็ไปรวมกินรวมตานกันเนาะ แล้วก็วัดพระนอนม่อนจ้างด้วยเนาะ ตำบลมะกอกเนาะ ในเมตตาธรรมอาจารย์ท่านพระมหาอมร อมโร นะ ว่าก่อนนี้มีห้วยเดือ เพราะฉะนั้นม่อนจอมถ้ำมันก็มีแข่งบอกไฟ บ่โต้ ดูต่าง แล้ววัดน้ำบ่อหลวงวนารามเลยเนอะ วัดน้ำบ่อหลวงวนาราม อำเภอสันป่าตองนี่นะ เปิ้นก็จะมีวันนั้นเนาะ แล้วก็วันพระธาตุดอยหล่อเนี่ยมันมี 5 วัน 5 คืนก่อนเนอะ โอ้ ติ๋มใจตางานแม่ก้าในขายกันเนาะ วัดพระธาตุดอยหล่อนี่มีตี้ไหนพ่อง โอ้ เปิ้นจะมีเนี่ย คอนเสิร์ตนี่วันที่ 14 15 คอนเสิร์ตอากาเป้ อากาเป้ นี่ คนขี้เป้นี่มันไง อากาเป้วะ จื่อเปิ้นนะ วันที่ 16 นี่ เอ็ดดี้ตลาดแตกโด หนุ่มหน้ามนต์คนลำพูนจะมาออกคอนเสิร์ตเนอะ วันที่ 16 คืนวันที่ 16 นะ คืนวันที่ 17 18 ก็ท็อปสตาร์ ท็อปสตาร์ นี่ อันนี้ก็เป็นดนตรี ตูปีแอว่าดนตรีก็คือดนตรีนะ คอนเสิร์ตก็คือคอนเสิร์ต รำวงก็คือรำวงนะ บ่ใจ้เวทีเดียวกันนะ ดนตรีตั้งแต่วันที่ 14 ถึง 18 มิถุนาเนอะ แล้วก็แข่งก๋องโหลงโดย มีซอโดย มีมวยโดย ดู สะปะสะปันเด้ รำวงย้อนยุคมีสองคืน 17 18 เนอะ มีรถบัมป์ด้วยดู โอ้ มีพระรถบัมป์บ่นี่ โอ้ ม่วนเนอะงานนี้นะ ระหว่างวันที่ 14 ถึง 18 เนอะ ที่วัดพระธาตุดอยหล่อ อาจารย์ตูปีแอ หรือว่าท่านอาจารย์จิตรอนาลโยเนาะ ฝากประกาศมาเนาะ 20 21 มิถุนา เปิ้นก็จะมีสรงน้ำพระธาตุ แล้วก็สมณรูปเหมือนของครูบาอุ่นเมือง คุเนสโกเนอะ ณ ที่วัดมงคลวราราม ร่องเขือกวาวเนอะ เปิ้นก็มีแผวแข่งก๋องโหลงนะ มีย้อนยุคโดยชูเมเกอร์ แล้วก็จะมีซอตลอดวันค่ำเนอะ นะ วันที่ 20 21 มิถุนานะ เปิ้นแป๋งวิหารเนอะ ตุปีคอนเขานะ ก็ไปกินไปตานด้วยกันเนาะ นิมนต์เนอะ คนนักคนหลายด้วยนะ แล้วก็งานต่อไปวัดหลายแก้วนี่เปิ้นมีปอยโหลงเนอะ 19 20 21 3 วันมิถุนานี่นะ 19 ถึง 21 มิถุนา ปอยโหลงวัดหลายแก้ว ตุปีชนฝากประกาศมานะ วัดปอหลวงปอสะอิงเขานะ แล้วก็อันนี้ วันที่ 24 25 เนอะ เปิ้นก็จะมีงานประเพณีสรงน้ำพระบรมสารีริกธาตุ แล้วก็กู่อัฐิธาตุของอดีตครูบาเจ้า อดีตเจ้าอาวาสวัดต้นผึ้ง ประจำปีพุทธศักราช 2568 เนอะ ในวันที่ 24 นั้นก็จะมีทำบุญทักษิณานุปทานเวลา 15 นาฬิกาเนอะ คือบ่าย 3 โมงนะ แล้วก็วันแต๊เปิ้นสืบชะตาด้วยนี่ก็วันที่ 25 เนอะ วันที่ 25 มิถุนายนนะ ที่วัดต้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่องเนอะ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ ปริญญาธรรม 9 ประโยคนะ เจ้าคณะตำบลเวียงหนองล่อง เจ้าอาวาสวัดต้นผึ้งเด้อ เปิ้นฝากประกาศมา นี่ก็คนนักคนหลายเด้อ นะ ต้นผึ้งนี่นะ มีซอ มีหยังให้ฟังโดย เมื่อคืนก็มีย้อนยุคนะ แล้วก็แถมวัดหนึ่งก็ตรงกันนะ วัดหนองเงือกก็วันเดียวกันเอ้ย เดือน 9 ดับเหมือนกันเนอะ วันที่ 24 วัดหนองเงือกประเพณีสรงน้ำพระธาตุเดือน 9 ดับเนอะ เปิ้นก็จะมีทำบุญทักษิณานุปทาน อุทิศบุญกุศลแด่บูรพาจารย์บรรพชน ญาติพี่น้องที่ล่วงลับไป ในวันที่ 25 นี่ก็จะมีทักษิณานะ ทักษิณาเวลานี่เปิ้นบ่าย 2 โมงเนอะ แล้วก็วันที่ 24 นี่ทักษิณา วันที่ 25 นี่ก็สืบชะตาวันสรงน้ำพระธาตุนะ แต่วันที่ 24 ก็สรงน้ำพระธาตุเหมือนกันนะ ก็ขอ ปี้น้องศรัทธาตางหนองเงือก ตำบลแม่แรงเนี่ย โอ้ คนหลาย เปิ้นก็จะไปสละสลงส่งน้ำกั๋น บ้านป้อหลวงรวยเขาเนาะ หลวงรวยนี่ดักไว้แหมเดียวอะฮะ แล้วก็พระอธิการวีรยุทธ ยุทธวีโรเนอะ เจ้าอาวาสฝากประกาศมาโตยนะ แล้วก็แถมวัดหนึ่ง อันนี้ก็วันที่ 17 18 อันนี้ตี้ไหน แล้วก็วันตี้ 18 19 เนอะ เลื่อนไปวันหนึ่งนะ มิถุนาเนอะ ส่งน้ำพระธาตุตี้วัดกอข่าหนองโบเนอะ วัดกอข่าหนองโบ ตำบลตาตุ่ม อำเภอป่าซางเนาะ ในเมตตาธรรมตุ๊ลุงอิน พระอธิการบุญทรัพย์ จันทเสโน พร้อมด้วยพระลุงหน่อโตยนะ แล้วก็ป้ออาจารย์วิลาศ ป้ออาจารย์เสียงดี ตังป้อหลวงบุญส่ง ปัญญาพัฒน์เขาเนี่ย ผู้ช่วยป้อลามเซียน ป้อลามมาเขาเนี่ย ไปกั๋นเนอะ วันตี้ 18 19 มิถุนานะ ตี้วัดกอข่าหนองโบ โห นี่ก็คนหลาย มีหมดอะ แข่งก๋องหลวง มีมวย มีซอ สัปปะเนอะนี่นะ กลางชุมชนโตยเนาะ กลางบ้านกลางจองคนหลาย แล้วก็แถมงานหนึ่งนี่ วัดปุ่งฮูเนอะ ตำบลนครเจดีย์ เดี๋ยวเปิ้นจะมีงานส่งน้ำพระธาตุประจำปี ในวันตี้ 28 เนอะ 28 มิถุนา ก็เจิญไปกิ๋นไปตานไปร่วมส่งน้ำกั๋น มีซอหื้อฟังวันค่ำ มีย้อนยุคโตยเนอะ วัดปุ่งฮู ตำบลนครเจดีย์นะ ก็มีคุณพระอธิการถาวร ถาวโร ฝากประกาศมา แล้วก็ในวันตี้ 29 เนอะ 29 ก็ตี้วัดห้วยดินจีเนอะ วัดห้วยดินจี โดยเมตตาธรรมอาจารย์คลองธรรมเนอะ เปิ้นก็จะมีงานยกจอฟ้ายกยอฉัตรวิหารเนอะ แล้วก็โลดส่งน้ำพระธาตุ แล้วก็วางศิลาฤกษ์ถวายงานเนอะ ก็ไปร่วมบุญกุศลกั๋นเนอะ ตี้วัดห้วยดินจี ตำบลยางครา ตำบลสันติสุขอะเนาะ บ้านสันนกแก้ว บ้านป้อกำนันสุวิทย์ ใจพลเขานะ วันตี้ 29 เนอะ 29 ไปปะกั๋น ตุ๊ลุงก็ไป ในวันตี้ 29 นะ แล้วก็แถมงานหนึ่งก็ 17 18 มิถุนานี่ก็งานประเพณีประจ๋ำปี๋ของวัดพระบาทอุดมเนอะ วัดพระพุทธบาทอุดมนะ น้ำบ่อซาวา ได้ยินหลวงพ่อเปิ้นได้ประกาศ ก็เลยประกาศเสริมไว้นำหน่อยหนึ่ง วันตี้ 17 18 ตี้วัดพระพุทธบาทอุดมเนาะ แล้วก็วันตี้ 27 มิถุนายนนี้เปิ้นก็จะมีงานพระราชทานสมณศักดิ์พัดยศ เปิ้นจะไปฮับยศกั๋นตี้หั้นเนอะ ตี้ไหน วัดพระนอนขอนตาล อำเภอแม่แตงเนอะ โอ้ ตังคณะพระสงฆ์เฮาตี้เปิ้นได้ฮับยศก็ไปหั้น วันตี้ 1 สุดท้ายเนอะ วัดกู่งูลื่น ตำบลน้ำดิบ อำเภอป่าซางนะฮะ เปิ้นก็จะมีส่งน้ำพระบรมสารีริกธาตุ แล้วก็สืบชะตาหลวงโดยตึงวัดตึงบ้านในวันตี้ 1 กรกฎาเนอะ วันตี้ 1 กรกฎา เวลา 9 โมง 50 เป๋นต้นไปนะ ตี้วัดกู่งูลื่น พระอธิการประสบโชค วิสุทธิธารี ฝากประกาศมาเนาะ ตุ๊ลุงก็ไป เปิ้นมีมัจฉา มีมัจฉาพาโชคไปโตย ก็งานบุญใหญ่เนาะ โอ้ อาหารนี่คนหลายนะ มีซอ มีหยังหื้อฟังโตยเนาะ อ้าว ต่อไปนี่ก็จะได้อันตักตังหลายสักหน่อยเนาะ ก็มีกลุ่มคลื่นสีขาว 150 ฟ้าประทานเนอะ ฟ้าประทานก็ตักมาตังหลาย วัดมณฑาทิพย์ โอ้ วัดมณฑาทิพย์ก็ 5 กรกฎาคม เปิ้นมีงานบุญใหญ่เนอะ ฉลองก๋านตั้งเจ้าอาวาสโดยฉลองจื่อวัด เปิ้นได้เป๋นวัดโดยสมบูรณ์ละ ฉลองกุฏิเจ้าอาวาสโดยนะ หลายอย่างนะ ตี้วัดมณฑาทิพย์ เหล่าเป่านี่นะ โยมนวลนิชวชาติ ก็ตักมาตังหลาย แม่หลวงสายฝน จันทร์กุณะ น้องผาขาวเนอะ ก็ตักมา แม่เดือนเพ็ญ ทิมหว่าง ฟังตุ๊ลุงอยู่เจ้า อันนี้หนองหาน้ำบ่อหลวง ยงยุทธ มณีวรรณ ก็ปุ้นอยู่บ่อแฮ้วลำปาง ฟังอยู่ครับ อุ้ยสาวคุ้มตะวันจากเมืองวะปุ้นเนอะ ก็ฟังอยู่นะ แล้วก็โยมแม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น แม่ครูก็ฟังอยู่เจ้า บุญส่งจากลำปาง ไหว้สานะครับเนอะ แม่ครูธัญญา ทองอิ่มนี่จาก กศน. เนอะ เจริญปอน แล้วก็หนองหานสันทราย ดอยน้อยพัฒนา โดย แม่กนกพิชชัยนา จากร้านนานาพันธ์ เมืองฝางปู้นเนอะ ห้วยงูในเนอะ ก็ฟังอยู่ แล้วก็โยมยุพิน หอมมาลา ฟังจากบ้านแม่โยก ตังฝายหินชัดเจนดี เจริญปอนเนอะ แล้วก็ตุ๊ปีชา หรือว่าท่านพระครูสุจินธรรมานุวัฒน์ เจ้าคณะตำบลบ้านโมงน้อย เจ้าวัดวัดป่าตาด ไหว้สานะครับเนอะ โยมแม่สิรินทิพย์ บุญเลิศ จบศรัทธาเนี่ย อันนี้ก๋านตักตังไลน์ ก็เปิ้นตักมาตังไลน์ ก็อ่านให้เปิ้นฟังเนาะ เอาละ ตอนนี้ไป ตุ๊ลุงก็จะเปิดสายหน้าไมค์เนาะ ศรัทธา ทำบึดนี่ ตุ๊ลุงก็ขอลาคืนรายการเนอะ ตอนค่ำบึด 6 โมงนะ เพราะหยัง เพราะว่าตุ๊ลุงจะได้ไปช่วยงาน ไปนอนคืนตี้วัดปากล่องนะ จะได้นำเรียนของเจ๊เจก่อน เจริญปอน สายแรกเข้ามา เจ้า ไหว้สาเจ้า 21 มียอ ขอเจิญปี้น้อง ญาติเปิ้นป้อง ปี้น้องตังหลาย เปิ้นจักหล่อเต้น ขอเจิญกั๋นไปวัดแม่ฮ่องไคร้ ดอยสะเก็ดเจ้า ปีไหนมีเตอ ญิงจายหนุ่มเฒ่า ขอเจิญเนอเจ้าศรัทธา ใผตี้มีแฮง มีเจตนา เป๋นเจ้าภาพกา ก็ฮ่อมกั๋นได้ แต่ยายเฒ่าแล้ว 7-8 ปี๋ปาย ไปไหนไก๋ๆ บ่ได้แล้วนา ยายก็ฮ่อมไป ปี้น้องศรัทธา โลโมทนากับเปิ้นแล้วเจ้า ไปกิ๋นไปตาน ไปหล่อหื้อเจ้า ปี 18 เจ้า ขอเจิญกั๋นไป ฮ่อมบุญหล่อเต้น วัดแม่ฮ่องไคร้ 21 เดือนนาย มิถุนาเจ้า กำยองวันละกำนะเจ้า กำว่าอุ้ยหม่อนนะเจ้า ภาษาไทยแปลว่าปู่ทวดนะเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง ไอ้ทีมฟังเจ้าแล้วเนาะ ฟังตั้งเพลงมาแล้ว เพลงม่วน ๆ ชัดเจนดีบ่ ชัดเจนดีนะเจ้า ดีเนอะ สาธุ สาธุ ไหว้สาเจ้า 089-955-6506 ก็ปากั๋นไป ถ้าว่าใผจะไปปู๋จาแผ่นตั้งหน้างานมันก็ได้เนอะ หลวงพ่อมานิตเขาจะจัดขบวนไปฮับตีนนะ เจริญปอน สวัสดีครับ โอ้ หลวงพ่อไหว้สาครับ ใกล้จะหมดเวลาแล้ว ไหว้สาครับ โอ้ ไหว้สาครับ หลวงพ่อครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโมกข์ เปิ้นเอิ้นนี่นะ เปิ้นก็มา โทรมาเป๋นก๋ำลังอกก๋ำลังใจ๋กู้เตอเลยเนาะ สายต่อไป มากำเดียว หลุดไปเนอะ หลุดไป สายนี้ใหม่เข้ามา เจริญปอน ครับ ไหว้สา โอ้ ปอบุญตัน 60 ผู้ใหญ่ งานก็หนักนะตุ๊ลุงแต่ งานเปิ้นหลายเหมือนกั๋นน่ะ ถ้าเข้าพรรษาก็หยุดคุยก่อนเนอะ ฮะ ถ้าเข้าพรรษาก็หยุดคุยก่อนเนอะ ถ้ามีเจ้าหมู่ไปตวยดีไปหาหลวงตากับคุณเนอะ ปากับบอกอะ ปากับ ไปคนเดียวก็บ่ได้เนอะ บอก อบต. สมศักดิ์ไปส่งกะ ครับ ยินดีปอบุญตันนักๆ เด้อ กำลังใจนะตุ๊ลุงเด้อ สาธุ สาธุ เจดีย์สามยอดเนี่ยนะ เจดีย์สามยอด ปอบุญตัน เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนั้นประเสริฐเนาะ ครับ ตามฟังตลอดครับ ตั้งแต่ 3 โมงมาเลยครับ ฟังชัดเจนนะครับ ฟังที่สีคำวิดีโอครับ สีคำเรดิโอเนาะ ครับ ยินดีปอนั้นหลายๆ เด้อ ครับ กำลังใจให้ตุ๊ลุงครับ ขอตุ๊ลุงได้จุ๊บเลยครับ สา สาธุ ปอนั้นประเสริฐเด้อ นาน้อยนาแดง ตัวแทนพี่น้องเมืองน่านเนาะ เจริญปอน กราบนมัสการเจ้า อันนี้อันแม่สุแก้วกะ เจ้า บัดนี้โทรประจำเปิ้นเจ้า ชัดเจนเลยเนาะ ชัดเจนดีเจ้า โอ้ เจ้า เดี๋ยว ยินดีนักๆ เด้อแม่เด้อ เจ้า ศรีโพธาราม เจ้า ฟังตลอดเลยเจ้า แต่บ่ได้โทร โทรบ่ตัน โอ้ เปิ้นฟังก็ดีแล้วเนาะ เจ้า สาธุ ก็เอิ้นไปตังปอนั้นสายัณฟังก็อยู่บ่ อย่างหนึ่งสารภีเหมือนกัน เจริญปอน กราบนมัสการ โอ้ เจ้า มาแล้วสายบุญ มาแล้ว มาแล้ว แม่นกะอย่างตุ๊ลุงว่าเนาะ ต้องประชาสัมพันธ์บอกศรัทธาญาติโยมวันที่ 10 ที่วันเป็นวันศีลเนาะ บอกไปจ้วยกั๋นไปทำบุญหล่อเตียนด้วยกั๋นเนอะ ไปฮับเอาเตียนตี้วัดไปห้องใครตำบลเดียวกั๋นดู โอ้ ประธานเปิ้นเป็นที่นับถือของศรัทธาทั่วไปเนาะ ทุกคนที่ไปร่วมทำบุญก็ได้บุญด้วยกั๋น เอาอย่างแม่เพ็ญว่าน่ะ แสงธรรมสว่างใจ๋น่ะเนาะ ไฟโซลาร์เซลล์สว่างแจ้งลึ้งอะเนาะ โอ้ แต่กะไฟฟ้าดับก็ดึงหันอยู่ บ่ต้องเสี่ยงค่าไฟกับทางการไฟฟ้า ช่วยได้เป็นบางครั้งบางคราวเนาะ ตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ อย่าลืมเอาธรรมะไว้ในใจเนาะ นั่นกะ แล้วช่วยกันไปทำบุญหล่อเทียน ลุงก็จะกล่าวบอกคือศรัทธาแหละ ออกบิณฑบาตก็บอกวันที่ 21 เนอะ ไปฮับเทียนพรรษาด้วยกัน ที่วัดไปห้องใคร ตุ๊ลุงยองก็จะมานะ ขาย เอาตุ๊ลุงยองขายหน่อย ทุกตัว ทุกตัว โอ้ บ่มีที่จอดรถนั่นเนอะวันนั้นน่ะ นักนะเนาะ ขอโทษ โอ้โห เกียมเพลิน ว่าอยู่ไปร่วมกันหั้น แต่วัดก็ถ้าจะมาเนาะ อาจารย์เนาะ แม่นน่ะ มาหมดแล้วกะ ก็นั่นน่ะ ปาบุญกันในบุญใหญ่ ใกล้บ้านเฮา อย่าไปลืมเนอะ ศรัทธาญาติโยม หมู่ 9 หมู่ 3 หมู่ 2 หมู่ 10 อนุโมทนาบุญเถิดตุ๊ลุงแดง ครับ ไหว้สาครูบายองครับ โอ้ ขอบคุณเนอะ หลวงพ่อมานิตเปิ้นก็โฆษณาหื้อตวยนะ เปิ้นจะไปฮับอันนั้น โอ้ เดี๋ยวก่อนเนอะ สายนี่หลุดไป อ้าว 0899556506 เจริญปอน ไหว้สาเจ้า ป้องคำทิพย์แก้ว ห้วยป่าตอง ฟังเดี๋ยวเจ้า แต่เจ้าแล้วมาเพิ่นเพลงละเจ้า อันนี้แม่ฟองคำทิพย์แก้วอะ เจ้า จะฟังจากสถานีไหนแม่ สถานีอันเนี้ยกะ สถานี 104 นะกะเจ้า โอ้ ว่าฝายหินกะเนาะ เจ้า ฝายหินนะเจ้า ก็เอิ้นไปตังอาจารย์สมเพชรตวยเนอะเนาะ เจ้า ปัญญาโน รองเจ้าอาวาส ยินดีกับแม่ฟองคำเนอะ เจ้า สาธุ สาธุเจ้า 0899556506 โอ้ ตังเมืองฝางมีมาสักสายเนาะ ตังลำปางก็บ่มี แม่แจ่มก็บ่มี มีก็องค์ขลุงในเมือง ก็เปิ้นฟังก็อยู่ก็ดีใจแล้วเนาะ เอิ้นไปตังป้าน้อยบุญปันเขาตวยเนอะ พี่น้องลูก ตังหน้านุงสูงซ่องตุ๊ลุงตวย อยู่ตังปู้นน่ะ อยู่ตังห่างต่ำหน้าคำก้าหน้าพันเขาก้าป้อเลี้ยงโลดเขานี่ หลายผู้หลายท่าน ป้อเลี้ยงจิตตวยเนาะ หล้าใหม่ก็หลายโด ไอ้ลงเขานี่น่ะ แม่อุ้ยหล้าเนาะ อุ้ยหล้าก็บอกว่า โอ้ เหลืออุ้ยคนเดียวนะ ฟังก็อยู่ก้า แม่หลวงดาเขาเนี่ย แม่ดาเขาฟังอยู่เนาะ แล้วก็มาตังป้อเลี้ยงนะ หลวงกิติวงศ์เขาน่ะ ถมหน้าเขียวเขานี่ ตังแสนตุ่นมือ ปนันพัดเขาน่ะ แม่บัวผัน สุภาไหวเขา เจริญปอน ไหว้สาเจ้า นี่มาน้ำสาย โอ้ แตกอะ โอ้ หลุดไปแล้วเนี่ย หลุดไป เจริญปอน เข้ามาใหม่ เข้ามาใหม่ มาในเมืองฝาง แม่สุข แม่จันทร์ศรีอะ เจ้า เดี๋ยวว่าเปิ้นได้ยินก็มาสักสายเนาะ ชัดเจนดี แม่จันทร์ศรี ชัดเจนดีเจ้า ชัดเจนดี โอ้ ดี ดี ยินดีนักๆ อะเนอะ เจ้า สาธุ ขอบคุณ ขอบคุณ โอ้ เวลาตุ๊ลุงหมดพอดี ศรัทธานะ มะแลงเบิดเนี่ย คืนรายการก่อนเด้อ 6 โมง 10 ถึง 2 ทุ่มนะ เพราะติดงานที่วัดปากล่อง ไปนอนปู้นคืนน่ะ โชคดีมีชัยเหมือนกันจุผู้จุคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง